지금 이 환자분은 새벽에 혼자 밥을 먹다가 갑자기 의식을 잃고 페인팅 상태에 빠졌다고 합니다. 밥. 아니 이거 안 되겠는데? AED 준비. 수 주세요. 이거 심각한데 이거 안 되겠어. 석션 준비. 소장님, 제 아들이 왜 이 지경이 된 겁니까? 네? 그게 말이죠. 사랑이 부족하기 때문입니다. 환자분이 자꾸 밥을 취하는데 바로 사랑이 밥입니다. 네? 사랑이라고요? 사랑. 그거 많이 하면 배만 고프죠. 뭐? 당신이 사랑을 알아? 당신이 우주의 중심에서 사랑을 왜 쳐봤냐고? 왜 이래요? 너무 빠졌어? 내가 너의 내 말을 신청해. 감성 주사 한 방 놔줄게. 자, 돼? 자. 여기는 감성 진료소 여우 사이에 오셨습니다. 저는 닥터 유고요. 저는 닥터정입니다. KBS